조룡아, 이리 와. 저 녀석이요, 늘 친해졌지요? 살이 쭉 빠졌어요. 저 둘이하고 떡두 번에 완전히 그냥 데미지가 많이 심해요. 아이고, 저걸 놈 새끼. 이제, 구룡이도 이제 안정이 됐고, 이제 우리 예리도 저렇게 안정이 됐습니다. 이제 그래서 오늘은 저 예리를 풀어서 혹시 둘이가 몰라요. 두리를 물란지 어찔란지 이제 내가 보초를 서서 두리를 못 물게 예리를 풀어서 경쟁 의식을 없애도록 하겠습니다. 혹시라도 새끼 태어났는데 새끼를 물고 또지 엄마를 물면 안 되니까 지금 미리서부터 이제 좀 고된 훈련을 좀 한번 해봐야 될것 같습니다. 풀어서 어떤 현상이 일어나는지 한번 보겠습니다. 신발, 자, 요거 한 번에. 예리를 절대로 안 속습니다. 구릉이하고는 다르게 절대 속지 않아요. 가져와. 물 가져와야지. 자, 또한번더 얘기해 봐. 아이, 봐. 목줄을 모르고 이제 예리 모르게 목줄을 싹 풀고 요거를 한번 던져 보겠습니다. 예리야, 자, 에이, 도망가면 돼. 쟤 도망가. 에이, 이리 와. 쟤 갖고 와야지. 어디 가? 아이, 이거 오랜만에 자유인데 그 속옷 까나? 신났다, 신났어. 구리가 지금 난리 나시오. 안 돼, 저기잖아. 좀 이따 예리가 또 방어 물어. 예리가 물 못 잡나 그러네. 아이고. 지금 예리가 너하고 싸움 안 하면은 풀어줄게. 안 돼, 도리는 막 얼른 내려가서 안 돼, 풀면. 도망가, 도망가. 몸이 많이 가벼워졌구만. 예리 갔어. 예리 갔어. 이리 와봐. 구룡아, 이리 와.
아이씨. 아이, 다 할 수가 없어. 힘이 얼마나 좋은데. 이리 와봐. 좋아. 좋아. 잡혔어. 이 사람도 마찬가지고 또 개도 마찬가지입니다. 지지할 수 없게끔 만들어버리면 아이 놈식이. 이 사람도 마찬가지고 짐승도 마찬가지입니다. 이 힘을 쓰는 맥을 잡아버리면 전혀 아무리 힘이 좋은 놈도 힘을 못 씁니다. 예. 어디 지지할 곳이 없게끔 그냥 그런 일이 되면 버둥버둥만 하지 일에 쓰지를 못합니다. 이게 사람도 유도 선수들도 역시 마찬가지로 허리를 잡히거나 이렇게 하면 힘을 못 쓰잖아요. 개도 마찬가지입니다. 이래 잡아버리면 아예 에이 새끼야 이리 와. 자 있어. 지금 가고 싶은데 조금의 힘만 가하면 이 짐승들도 오래 다루다 보면 짐승이 힘을 쓰는 부분을 알게 됩니다. 가만있어. 야. 가만있어. 소중히 나온다. 소중히 나와. 가만있어. 아이. 가만있어 봐. 아, 그룡아. 왜? 네 마음대로 안 돼? 응? 어? 아이, 새끼야. 발. 아이. 이 덩치 큰 놈이 꼼짝도 못 하지. 이리 왔다. 이리 왔다. 왔다. 이리 왔다. 에이, 발부동 치는 애들 발부동 못 치게 딱 제압하는 방법. 예. 친구 있나? 네. 앞에. 이쪽도야. 거기. 인도부 뜯잖아 그게. 어 아니가? 너도 한번 누워볼래?
아니 아니. 고추를 잘 사야 돼. 갔어 또. 안 못 써. 어허. 이리와 이리. 내려 이리와. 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 너 이 새끼 양. 너 혼 날쳐. 어? 혼 날쳐. 이리와! 이리와, 이리와, 이리와! 이리와! 아유, 이리와, 이리와. 좀 무서워. 아이, 멋있다. 지안이 잘 생겼어. 자연이 좋아, 지안아? 자주 못 나와서 미안해. 아이고 좋아, 아이고 좋아, 아이고 좋아, 아이고 좋아, 아이고 좋아, 아이고 좋아, 아이고 좋아. 얘도 풀이 좋은가 봐. 그치. 막 둥글고 냄새 맡고 그래. 어, 우리 지안이 죽었어. 우리 지안이 죽었어. 왜 그래? 야, 봐. 어. 풀숲이 좋은가 봐. 거기다 막 지 몸을 푹 담그고. 우리 주차장 자리 있잖아. 어. 거기를. 아이, 그게 안 돼. 거의 지금 쓰지도 않고. 아, 보시. 좋은가 봐. 잔디가 길고 그런 게 좋은 거. 인조잔디 이런 건 안 좋아해. 이렇게 천연잔디를 좋아하지. 뭘 먹었어?
나뭇가지. 그러니까 그 화단 옆에다가 묶어놔놓고 화단 흙 속으로 들어가잖아. 바닥이 콘크리트 이런 건 안 좋아한다니까. 아이고, 아이고, 좋아, 아이고, 좋아, 아이고, 좋아, 우리 지안이. 비 오냐? 응. 비 온다. 응. 지나가네. 어휴. 자연에다가 네 몸을 확 거니 맡겼어? 여기서 내가 데리고 망치 여기서 놀고 가거든. 그럼 여기 막 쪄다니면서 막 한 열대 바퀴 막 뛰어다니고 막 둥글고 그래.